हाई एवरीवन वेलकम बैक टू एपी इंस्टिट्यूट अच्छे सो मन की डिसेंबर 17th कोई मॉडल टेस्ट कंडक्ट जी कोई प्लेसेस अच्छे वाली एग्जाम एला उ पैटर्न एला उपड़ वाल सो मे एग्जाम अभी प्लेस सेलैक्टी सो कंडक्ट जरूरत अच्छे सी नवोदय ग्रांड टेस्ट 17th मे कंडक्ट एग्जाम पेपर या मैथ्स पेपर एक्सप्लेनेशन अने वीडियो इपड़े सो मेरे अंटे टापिक इंत मुझे विनी उड़कना सर सारी विंटे तरवा नेक्स्ट एग्जाम रासेटपी को ओके सेम टाइप आफ क्वेश्चन वा आंसर चेयलतार अदे विधा मन की मरक इंपारटेंट थिंग एंटे इच्छा क्वेश्चन ये विधा ईजीग साल्व चेयली ये विधा आलोचे आंसर चेयली अने पेपर एक्सप्लेनेशन सो काबी पेरेंट्स अंदर एवर एग्जाम रायचारो वालू आ पेपर एक्सप्लेनेशन खचिता पिल तो विपची अदे विधा एवरते यह एग्जाम पेपर मे कावाली अनुकुंटुन्नारो किंद डिस्क्रिप्शन लो लिंक लो मा टेलीग्राम चैनल लिंक इवडम जरिगिंदी अंदुलो ई पेपर अपलोड चेयडम जरुगुतादी सो वालु मी पिल्लल तो ई पेपर नी एग्जाम रायिंची तर्वात अंदुलो वच्चिन मार्क्स नी चेक चेसुकोनी ई पेपर एक्सप्लेनेशन ओकसारी विनिपिस्ते सो वाळ्ळकि फ्यूचर लो मनकि जनवरी 21 ना अयिन एग्जाम की हेल्प अवुतादी अच्छे सो ई पेपर एक्सप्लेनेशन वेसर की ऑलरेडी इंटेलिजेंस मुंदु वीडियो एक्सप्लेन जरिगिंदि सो ई क्लास लो एंटे मैथमेटिक्स एक्सप्लेन जरुगुतादि अयिते मैथमेटिक्स मोत्तं मनकि 20 क्वेश्चन्स इस्तारु 20 की 25 मार्क्स अनेवि ईजीगा तेच्चुकोवच्चु मैथमेटिक्स कूडा सो मोत्तं अन्नि टापिक्स नि बागा प्राक्टिस चेसि उंडालि अयिते सो इंदुलो फस्ट क्वेश्चन 75,000/250 इट इज़ वेरी ईजी क्वेश्चन एंदुकु इंत ईजी एग्जाम पेपर इवडम जरुगुतुंदी अंटे आ एग्जाम्स की एवरैते वस्तुन्नारो वाळ्ळकि मिनिमम अंटे ऑलरेडी कोचिंग तीसुकोनि उन्न वाळ्ळकैते ई पेपर चाला ईजी 100 out of 100 तेच्चुकोवच्चु कोचिंग लेकुंडा इप्पुडु रीसेंट गा कोचिंग लो जॉइन अयिन वाळ्ळैना सरी रीसेंट गा इंका इप्पुडु एग्जाम अप्लाई चेसि एला रायालि एला प्रिपेर अवालनि तेलुसुकोवालनुकुन्न वाळ्ळकि गानी वाळ्ळ कोसं मात्रमे ई पेपर एक्सप्लेनेशन अनेदि मेमु चेप्पडं जरुगुतुंदि अयिते फस्ट 75,000/250 सो 75,000/250 सो जीरो की कैंसल अवुतदि ओके 25 टेबल लो 25 वन्स आ 25 थ्रीज आ सो 300 इज द आंसर फॉर फर्स्ट क्वेश्चन ईजी क्वेश्चन ओके द फर्स्ट क्वेश्चन आंसर इज ईजी क्वेश्चन ओके 75,000 नी 250 तो डिवाइड चेस्ते एंत अन्नदे आंसर क्वेश्चन अडिगारु ओके नेक्स्ट तर्वात क्वेश्चन चाला इंपॉर्टेंट चाला सार्लु नवोदय की इलांटि क्वेश्चन्स अनेवि अडडम जरिगिंदि सो जाग्रत्तगा चूडंडि सो द न्यूमेरिकल दट ईक्वल्स टू 12,000s 2,300s 12 10s 7 1s दीन एला वेसुकोवाली अंटे 12,000 फॉलोस 3 0s 12,000 प्लस 2,300s 2,300 अंटे 2 0s उंटाई 2,300s अंड 12 10s 10 के ओक 0 उंटदंट 12 10s अंटे 12 × 10 अंटे 120 7 1s 7 1s अंटे 7 × 1 7 ओके चूँ 12,000 अटे 12 × 1,000 12,000 नेक्स्ट 2,300s 23 × 100 22,300 नेक्स्ट 12 10s 12 × 10 120 नेक्स्ट 7 1s 7 × 1 ओके अलगे मन एडिशन चेसेटप्पुडु एप्पुडु वन्स प्लेसेस अन्नी कूडा फिल चेसिन तर्वाते इला मन नंबर्स अनेवि राइट नुंची लेफ्ट की वेसुकुंटू रावाली ओके 7 2 3 + 1 4 2 2 + 4 1 सो 1 4 4 2 7 इज द आंसर फॉर दिस क्वेश्चन ओके वेरी ईजी क्वेश्चन नेक्स्ट अर्थमैंदा इला चेयाली इलांटि क्वेश्चन एप्पुडु इच्चिना सारी नेक्स्ट क्वेश्चन थर्ड क्वेश्चन थर्ड क्वेश्चन आल्सो वेरी ईजी क्वेश्चन नंबर आफ् मल्टिपल्स आफ् ए गिवेन नंबर ओके सो मल्टिपल्स अंटे एंडी मल्टिपल्स अंटे एंटे फर् एग्जांपल 5 की मल्टिपल्स एंटी अंटे 5 की मल्टिपल्स 5 योक्क फस्ट मल्टिपल वाट इज द फस्ट मल्टिपल आफ् 5 सेकंड मल्टिपल आफ् 5 10 थर्ड मल्टिपल आफ् 5 15 नेक्स्ट 20 25 दिस् आल आर् द मल्टिपल्स आफ् 5 सो हाउ मेनी मल्टिपल्स आर् देर फर् 5 కి ఎన్ని మల్టిపుల్స్ ఉంటాయి అంటే వి కాంట్ సే మనం చెప్పలేము ఓకే కాబట్టి ఇన్ఫినిటీ
ఎన్ని మల్టిపుల్స్ ఉంటాయి, ఏ నెంబర్కైనా ఎన్ని మల్టిపుల్స్ ఉంటాయో మనం చెప్పలేము. నెంబర్స్ ఎన్ని ఉంటాయంటే మనం చెప్పగలమా? చెప్పలేము. అలాగే మల్టిపుల్స్ కూడా ఎన్ని ఉంటాయంటే చెప్పలేము. బికాస్ మల్టిపుల్స్ అనే వాళ్ళ ఫైవ్ టేబుల్ ఎంతవరకైనా చెప్పచ్చు. కాబట్టి హియర్ ద క్వశ్చన్, నెంబర్ ఆఫ్ మల్టిపుల్స్ ఆఫ్ ఎ గివెన్ నెంబర్. ఏ నెంబర్కైనా ఎన్ని మల్టిపుల్స్ అనేవి ఎలా చెప్తాము అంటే మనం చెప్పలేము. తెలుగులో ఏంటి అంటారంటే గుణిజాలు అంటారు. ఓకే, సో ఏ నెంబర్కైనా ఎన్ని గుణిజాలు అనేవి మనం చెప్పలేము. ఓకే, వి కాంట్ సే ఇన్ఫైనైట్. ఓకే, అదే ఫ్యాక్టర్స్ అయితే చెప్పవచ్చు, కారణాంకాలు అయితే చెప్పచ్చు. ఓకే, కాబట్టి దీనికి ఆన్సర్ ఎంత అంటే ఆప్షన్ డి ఈజ్ ద ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ద ఎల్సిఎం ఆఫ్ ఫస్ట్ త్రీ ప్రైమ్ నెంబర్స్. ఫస్ట్ త్రీ ప్రైమ్ నెంబర్స్కి ఎల్సిఎం ఎంత అడిగాడు. ఫస్ట్ ప్రైమ్ నెంబర్ ఈజ్ టూ, సెకండ్ ప్రైమ్ నెంబర్ ఈజ్ త్రీ, థర్డ్ ప్రైమ్ నెంబర్ ఈజ్ ఫైవ్. ఓకే, వీటికి ఎల్సిఎం ఎంత అడిగారు. ఎల్సిఎం మూడు ప్రైమ్ నెంబర్సే కాబట్టి మల్టిప్లై చేసేయడమే. త్రీ టూ జా సిక్స్, సిక్స్ ఫైవ్ జా థర్టీ. ద ఆన్సర్ ఈజ్ థర్టీ. ఓకే, మూడు ప్రైమ్ నెంబర్సే కాబట్టి వాటికి మనం ఫ్యాక్టర్స్ ఫైండ్ చేయలేము. ఓకే, సో మనకి ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్ దాన్ని చేయలేము. ప్రైమ్ ఫ్యాక్టర్ ఎందుకంటే మూడు కూడా ప్రైమ్ నెంబర్సే. దట్స్ వై దేర్ వీఆర్ మల్టిప్లైయింగ్ త్రీ నెంబర్స్, దెన్ వీ విల్ గెట్ ద ఆన్సర్. త్రీ ఇంటూ టూ ఈజ్ సిక్స్, సిక్స్ ఫైవ్ జా థర్టీ. సో థర్టీ ఈజ్ ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్. ఓకే, నెక్స్ట్ క్వశ్చన్, 45th question. Okay, here the 45th question. So 2 3 by 4 plus 1 7 by 8. Okay, they are given two fractions, టూ మిక్స్డ్ ఫ్రాక్షన్స్. ఓకే, ఎప్పుడైనా మిక్స్డ్ ఫ్రాక్షన్స్ ఇస్తే ఫస్ట్ వాటిని ఫ్రాక్షన్స్లో కన్వర్ట్ చేయాలి. హౌ టు కన్వర్ట్ మిక్స్డ్ ఫ్రాక్షన్ ఇంటూ ఫ్రాక్షన్. మిక్స్డ్ ఫ్రాక్షన్ని ఫ్రాక్షన్లో ఎలా కన్వర్ట్ చేయాలంటే జాగ్రత్తగా వినండి, చెప్తాను. ఈ రెండు మల్టిప్లై చేయాలి, ఆ వచ్చిన మల్టిప్లేషన్కి దీన్ని యాడ్ చేయాలి, అలా గుర్తుపెట్టుకోండి. ఓకే, ఫోర్ టూ జా ఎయిట్, ఎయిట్ ప్లస్ త్రీ లెవెన్, లెవెన్ బై ఫోర్ ప్లస్ ఎయిట్ వన్ జా ఎయిట్, ఎయిట్ ప్లస్ సెవెన్ ఫిఫ్టీన్, ఫిఫ్టీన్ బై ఎయిట్. ఓకే, దేర్ వీఆర్ హ్యావింగ్ టూ ఫ్రాక్షన్స్. ఓకే, ఈ టూ ఫ్రాక్షన్స్కి కూడా ఇప్పుడు ఎడిషన్ చేయాలి. ఎడిషన్ చేస్తే ఫోర్కి ఎయిట్కి ఎల్సిఎం ఎంత అంటే ఎయిట్, ఫోర్కి ఎయిట్కి ఎల్సిఎం ఎంత అంటే ఎయిట్. సార్ ఎలా వితౌట్ క్యాలిక్యులేషన్ ఎయిట్ అని చెప్పేస్తారు అంటే రెండిట్లో పెద్ద నెంబర్ ఎంత అంటే ఎయిట్. ఆ పెద్ద నెంబర్ ఫోర్ టేబుల్లో కూడా వస్తుంది కదా. సో దట్ వీఆర్ హ్యావింగ్ సో మెనీ ట్రిక్స్ ఫర్ ఫైండింగ్ ఎల్సిఎం అండ్ హెచ్సిఎఫ్. ఓకే, సో అందులో ఏంటంటే ఆ ట్రిక్ యూస్ చేసుకొని చెప్పాము. సో ఎయిట్ ఈజ్ ద ఎల్సిఎం. సో లెవెన్ బై ఫోర్ ఇంటూ ఎయిట్. సో ఫోర్ వన్ జా ఫోర్ టూ జా, సో లెవెన్ టూ జా ట్వంటీ టూ. అలాగే ఎయిట్కి ఎయిట్కి క్యాన్సిల్ అయిపోతే ఫిఫ్టీన్. ఓకే, సో ఫైవ్ ప్లస్ టూ సెవెన్, టూ ప్లస్ వన్ త్రీ, థర్టీ సెవెన్ బై ఎయిట్. ఓకే, అయితే ఇప్పుడు ఎయిట్ టేబుల్లో, ఎయిట్ టేబుల్లో మనం చూసుకుంటే ఎయిట్ ఫైవ్ జా ఫార్టీ ఎక్కువైపోతుంది, కాబట్టి ఎయిట్ ఫోర్ జా తీసుకోవాలి. సో ఎయిట్ ఫోర్ జా థర్టీ టూ, ఎయిట్ ఫోర్ జా థర్టీ టూ. సో ఎయిట్ ఫోర్ జా థర్టీ టూ, రిమైండర్ ఎంత ఉంటుంది ఇంకా. సో థర్టీ టూ అంటే ఇంకా ఫైవ్ ఉంటుంది. సో కాబట్టి ఫోర్ ఫైవ్ బై ఎయిట్ ఈజ్ ద ఆన్సర్. ఓకే, దీన్ని ఇలా మీరు చేయలేకపోతే ఇలా చేయాలి, థర్టీ సెవెన్ని ఎయిట్తో డివైడ్ చేస్తే ఎయిట్ టేబుల్లో ఎయిట్ ఫోర్ జా థర్టీ టూ, థర్టీ సెవెన్ నుంచి థర్టీ టూ సబ్ట్రాక్ట్ చేస్తే ఫైవ్ రిమైండర్. ఏదైతే మనకి కోఫిషియంట్ వచ్చిందో కోఫిషియంట్ ముందు రాసుకోవాలి, రిమైండర్ని పైన రాసుకోవాలి, డివిజర్ని కింద రాసుకోవాలి. ఓకే, మనం ఇలా డివిజన్ చేస్తే థర్టీ సెవెన్ బై ఎయిట్ని మిక్స్డ్ ఫ్రాక్షన్లో రాసేటప్పుడు ఎలా చేయాలి అంటే థర్టీ సెవెన్ని ఎయిట్తో డివైడ్ చేసేటప్పుడు వచ్చిన రిమైండర్ని, ఓకే, ఏదైతే కోఫిషియంట్ వచ్చిందో ఆ కోఫిషియంట్ ముందు రాయాలి, రిమైండర్ని ఇక్కడ న్యూమరేటర్లో రాయాలి, డివిజర్ని డినామినేటర్లో రాయాలి. ఓకే, ఇలా చేయాలి. ఓకే, లేదు అనుకుంటే దీన్ని ఇంకోలా కూడా చేయొచ్చు, టూని త్రీని ముందు యాడ్ చేసేసి. ఎందుకంటే టూ త్రీ బై ఫోర్ అంటే టూ ప్లస్ త్రీ బై ఫోర్ అని అర్థం, అలా యాడ్ చేసుకొని కూడా చేయొచ్చు. ఓకే, సో హియర్ ఇన్ దిస్ క్వశ్చన్ ద ఆన్సర్ ఈజ్ ఫోర్ ఫైవ్ బై ఎయిట్. సో ఆప్షన్ బి ఈజ్ ద ఆన్సర్ ఫర్ 45th క్వశ్చన్. ఓకే, చాలా ఈజీ క్వశ్చన్స్, ఇవన్నీ చాలా బేసిక్ క్వశ్చన్స్. ఓకే, కాకపోతే చాలామంది వితౌట్ కోచింగ్ ఉన్నవాళ్ళు ఈ ఎగ్జామ్స్కి వస్తున్నారు కాబట్టి జస్ట్ మేము అవగాహన కోసం మాత్రమే ఎగ్జామ్స్ అనేవి కండక్ట్ చేస్తున్నాము. చాలామందికి వీటిపైన అవేర్నెస్ లేదు కొన్ని ప్లేసెస్లో. సో వాళ్ళకి కంప్లీట్గా అవేర్నెస్ కోసం ఈ ఎగ్జామ్స్ కండక్ట్ చేస్తున్నాము. వాళ్ళకి కండక్ట్ చేసిన ఈ ఎగ్జామ్లో ఇచ్చే క్వశ్చన్స్ అన్నీ కూడా చాలా ఈజీ క్వశ్చన్స్. ఫైనల్ ఎగ్జామ్లో ఇలాంటి క్వశ్చన్స్ అయితే రావు, కొంచెం దీని మీద లెవెల్ ఎక్కువగానే వస్తుంది. ఓకే, అయితే సో మీకు ఆ ప్యాటర్న్ తెలియాలని చెప్పేసి చాలా ఈజీ క్వశ్చన్స్ ఉన్న పేపర్స్ మేము సెలెక్ట్ చేసి వాటిని ఎగ్జామ్స్ రూపంలో మీకు పెట్టడం జరుగుతుంది. తర్వాత క్వశ్చన్ నెంబర్ 46, ఇట్ ఈస్ ఆల్సో వెరీ ఈజీ క్వశ్చన్. ఇవన్నీ కూడా కోచింగ్ తీసుకున్న వాళ్ళైతే వితౌట్ యూజింగ్ పెన్ చెప్పేస్తారు వీటన్నిటికీ ఆన్సర్స్. ఓకే, దేర్
they no need to use pen. Okay, they can easily say the answer without using pen. Okay, ite 21 29 by 1000. So ante dinni 21 plus 29 by 1000 mixed fraction ni ila raskochu. Okay, so 21 kinda 1000 undi, 1000 ante there the one follows three zeros. So one follows three zeros unte 1000 kada, 1000 undi kabati three zeros undi kabati point tarvata three values vastayi ante 29 ni 0.029 kinda rayachu. 29 by 1000 unte, for example 29 by 1 undanukondi 29 answer, 29 by 10 undanukondi dinala raskovalante 2.9 endukante oka zero undi kabati point anedi oka value pakkana pettali. Tarvata 29 by 100 undanukondi, okay, two values pakkana pettali, so 0.29. next 29 by 1000 undanukondi 0.029 ఇలా. సో కాబట్టి ఇక్కడ 29 బై 1000 కాబట్టి 0.029. సో 21 ప్లస్ 0.029, 21.029 ఈజ్ ద ఆన్సర్. సో 21.029 వేర్ ఇస్ ద ఆన్సర్, ఆప్షన్ బి ఈజ్ ద ఆన్సర్. ఓకే, ఇలా చేయాలి. నెక్స్ట్, ఓకే, సో ద నెక్స్ట్ క్వశ్చన్ 47th క్వశ్చన్. సో 47th క్వశ్చన్ వచ్చేసరికి ఇట్ ఈస్ ఆల్సో వెరీ ఈజీ క్వశ్చన్. ఓకే, so there the question is 3 into 14.75 ని 3 తో మల్టిప్లై చేస్తే ఎంత అనేది క్వశ్చన్. ఓకే, సో ఈ క్వశ్చన్కి ఆన్సర్ 3 into 14.75. సో 3 into 1475 by 100. ఇలా మీరు చేసైనా చేయొచ్చు, లేదా దీన్ని రెండు విధాలుగా కూడా చేయొచ్చు. ఎందుకంటే 75 పైసాని ఒకసారి, అలాగే 14 రూపీస్ని ఒకసారి రెండు మల్టిప్లై చేసినా చేయొచ్చు. ఎలా చేసినా మనకు ఆన్సర్ వస్తుంది. ఓకే, అయితే మనకి ఇచ్చిన క్వశ్చన్ కూడా రూపీస్ అండ్ పైసాస్లో ఉంది. సో మనకి ఇక్కడ తెలియాల్సింది ఏంటి అంటే 100 పైసాస్ ఈక్వల్ టు 1 రూపీ, ఆ కాన్సెప్ట్ తెలియాలి. ఓకే, అయితే ఫస్ట్ నేను ఏం చేశానంటే దీన్ని సింపుల్గా ఇలా క్యాలిక్యులేషన్ చేసైనా చేయొచ్చు. లేదు అనుకుంటే ముందు 14 రూపీస్ని 3తో మల్టిప్లై చేశాను. సో 14 ఇంటూ 3 42 రూపీస్ వచ్చింది. ఓకే, సో రూపీస్ని మల్టిప్లై చేస్తాను. నెక్స్ట్ పైసాస్ని కూడా 3తో మల్టిప్లై చేస్తున్నాను. 75 పైసా ఇంటూ 3, 225 పైసా. ఓకే, సో చూడండి ఇక్కడ ఇచ్చిన క్వశ్చన్ని ఫస్ట్ నేను ఏం చేశాను అంటే రూపీస్ని పైసాస్ని డివైడ్ చేసేసాను. మనకి ఇచ్చిన క్వశ్చన్లో 14.75 పైసా ఉంది, అంటే 14 రూపీస్ 75 పైసా. సో 14 రూపీస్ని 14 3s చేస్తే 14 3s 42 రూపీస్ వచ్చింది. ఓకే, అలాగే 75 పైసాస్ని కూడా ఇంటూ 3 చేస్తే, ఎందుకంటే రెండింటితో కూడా మల్టిప్లై చేస్తుంది, 225 పైసా వచ్చింది. ఈ 225 పైసాలో 200 పైసా అంటే 2 రూపీస్, ఎందుకంటే 100 పైసా అంటే 1 రూపీ, 200 పైసా అంటే 2 రూపీస్. కాబట్టి 42 కి 2 రూపీస్ కూడా కలిపితే ఎంత అవుతుంది? 44 రూపీస్ అవుతుంది. 44 రూపీస్, ఇంకా మిగిలిపోయింది ఎంత? 25. అంటే 44 రూపీస్ 25 పైసా ఈజ్ ద ఆన్సర్. అంటే 44.25 ఈజ్ ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్. ఓకే, ఇక్కడ చాలామంది 42 225 అని కూడా వేసేస్తారు ఆన్సర్. ఈ రెండు మల్టిప్లై చేస్తే 42 వచ్చింది, ఈ మూడు మల్టిప్లై చేస్తే 225 వచ్చింది, 42.225 పైసా అని వేసేస్తారు. అది రాంగ్. ఓకే, సో 0.0225 కాదు అది. ఓకే, ఫస్ట్ ఏం చేయాలంటే 40 చూడండి, ఇక్కడ ఈ క్వశ్చన్లో చేసేటప్పుడు రూపీస్ని పైసాస్ని డివైడ్ చేసుకున్నాను, అంటే 14 రూపీస్ అండ్ 75 పైసా. 14ని ఇంటూ 3 చేశాను, దీన్ని ఇంటూ 3 చేశాను, ఎందుకంటే దాన్ని 3తో మల్టిప్లై చేయమన్నారు కాబట్టి. చేస్తే 14 3s 42 రూపీస్ వచ్చింది, 75 3s 225 పైసా వచ్చింది. అంటే 42 రూపీస్ 225 పైసా అయితే కాదు. ఓకే, సో అయితే 42 రూపీస్ కదా, ఈ 225 పైసాస్ని కూడా రూపీస్లో మార్చితే 100 పైసా ఈక్వల్ టు 1 రూపీ, 200 పైసా ఈజ్ ఈక్వల్స్ టు 2 రూపీస్. 2 రూపీస్, ఇంకా ఎంత మిగిలిపోయింది? 25 పైసా మిగిలిపోయింది. అంటే 2 రూపీస్ని ముందు ఈ రూపీస్లో యాడ్ చేస్తే 42 2 యాడ్ చేస్తే 44 రూపీస్, ఆ మిగిలిన 25 పైసా. కాబట్టి దేర్ ద ఆన్సర్ ఈజ్ 44.25 పైసా. ఓకే, నెక్స్ట్ వెరీ ఇంపార్టెంట్ క్వశ్చన్. సో ఈ క్వశ్చన్ దేని నుంచి అంటే టైమ్ అండ్ డిస్టెన్స్ నుంచి. ఈ క్వశ్చన్ దేని నుంచి అంటే టైమ్ అండ్ డిస్టెన్స్ నుంచి. ఏ ట్రైన్ రీచ్డ్ ద డెస్టినేషన్ అట్ ద స్పీడ్ ఆఫ్ 60 కిలోమీటర్ పర్ హవర్ ఇన్ 40 మినిట్స్. హౌ మచ్ మోర్ స్పీడ్ ఇట్ రిక్వైర్డ్ టు రీచ్ ద సేమ్ డిస్టెన్స్
సేమ్ డెస్టినేషన్ ఇన్ 30 మినిట్స్. ఒక ట్రైన్ ఉందంట, ఆ ట్రైన్ 60 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తే, మనకి స్పీడ్ ఎప్పుడు కూడా కిలోమీటర్ పర్ హవర్లో, ఓకే. ఒక ట్రైన్ 60 కిలోమీటర్ పర్ హవర్ వేగంతో వెళ్తే 40 నిమిషాల్లో చేరుకుంటుందంట. అదే డిస్టెన్స్ని, అదే దూరాన్ని, అదే దూరాన్ని 30 నిమిషాల్లో వెళ్ళాలి అంటే ఎంత స్పీడ్తో వెళ్ళాలి? అయితే మీరు ఇక్కడ క్వశ్చన్ బాగా అబ్జర్వ్ చేస్తే 40 మినిట్స్లో వెళ్ళేటప్పుడు 60 కిలోమీటర్ పర్ హవర్ కదా, ఓకే. ఇంకా తక్కువ టైంలో వెళ్ళాలి, తక్కువ టైంలో వెళ్ళాలి అంటే ఏం చేయాలి? తక్కువ టైంలో వెళ్ళాలంటే ఏం చేయాలి? స్పీడ్ ఇంకా పెంచాలి, ఓకే. అయితే ఎంత పెంచాలి? దీనికి క్వశ్చన్ని సింపుల్గా డైరెక్ట్లీ అంటే మనకి యూనివర్సల్ వేరియేషన్ మెథడ్లో చేయొచ్చు. 40 మినిట్స్లో ఒక డిస్టెన్స్ వెళ్ళాలంటే 60 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తుంది, ఓకే. అదే డిస్టెన్స్ 30 మినిట్స్లో వెళ్ళాలి అంటే ఎంత స్పీడ్తో వెళ్ళాలి? స్పీడ్ పెరగాలి. స్పీడ్ పెరగాలి అంటే ఇన్వర్స్లీ ప్రపోర్షన్. దీని ఏంటంటే ఇన్వర్స్లీ ప్రపోర్షన్ అంటే 5/2 మల్టిప్లై చేసేయాలి. 40 × 60/30. 0 0 3 1 3 2 ఓకే, 42 80. సో 80 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తే వస్తుంది. హౌ మచ్ మోర్, ఓకే. సో ఎంత స్పీడ్తో వెళ్తుంది? 80 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తే మనకి ఆ డిస్టెన్స్. అయితే 80 కిలోమీటర్ పర్ హవర్ స్పీడ్ అనేది ఆప్షన్స్లో లేదు కదా సార్. అంటే ఇక్కడ క్వశ్చన్ మరొకసారి బాగా చదివితే, హౌ మచ్ మోర్ స్పీడ్ రిక్వైర్డ్, ఎంత ఎక్కువ స్పీడ్ దానికంటే, అంటే ముందు ఎంత స్పీడ్తో వెళ్ళింది? ముందు ఎంత స్పీడ్తో వెళ్ళింది? 60 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్ళింది, ఓకే. ఇప్పుడు ఎంత స్పీడ్తో వెళ్తే మనకు 30 మినిట్స్లో వెళ్ళిపోతుంది? 80 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తుంది. అయితే ఎప్పుడైనా మనకి మోర్ అని వచ్చినా లెస్ అని వచ్చినా ఏం తీసుకోవాలి? డిఫరెన్స్ తీసుకోవాలి. అంటే ముందు వెళ్ళిన దానికంటే ఇప్పుడు ఎంత ఎక్కువ స్పీడ్ వెళ్తుంది? ముందు 60 వెళ్తే ఇప్పుడు 80 వెళ్తుందంటే ఎంత ఎక్కువ స్పీడ్ పెంచాడు? 20 కిలోమీటర్ పర్ హవర్ స్పీడ్ పెంచాడు, ఓకే. దేర్ ద ఆన్సర్ ఈజ్ ఆప్షన్ బి ఈజ్ ద ఆన్సర్, ఓకే. సో ఎవ్రీవన్ అండర్స్టాండ్? సో చాలా ఇంపార్టెంట్ క్వశ్చన్. ఫస్ట్ ఒక డిస్టెన్స్ని 40 మినిట్స్లో 60 కిలోమీటర్ పర్ హవర్ స్పీడ్తో ఒక ట్రైన్ వెళ్తుంది. ఇప్పుడు అదే డిస్టెన్స్ని 30 మినిట్స్లో వెళ్ళాలి. 30 మినిట్స్లో వెళ్ళాలంటే స్పీడ్ పెంచాలి. స్పీడ్ పెంచాలి కాబట్టి ఇట్ ఈస్ ఇన్వర్స్లీ ప్రపోర్షన్, డైరెక్ట్లీ ప్రపోర్షన్, ఇన్వర్స్లీ ప్రపోర్షన్ అంటే ఏంటో మాకు మీరు ఆల్రెడీ వీడియోస్లో యూట్యూబ్ మా క్లాస్ విన్నట్టయితే యూట్యూబ్లో ఆల్రెడీ అప్లోడ్ అయి ఉన్నాయి, అది చూడండి. ఇన్వర్స్లీ ప్రపోర్షన్ అంటే 5/2 మల్టిప్లై చేసి డినామినేటర్లో ఇది వేసేయాలి. వేసేస్తే మనకు ఎంత వచ్చింది అంటే 80 కిలోమీటర్ పర్ హవర్ వచ్చింది. అంటే 80 కిలోమీటర్ పర్ హవర్ స్పీడ్తో వెళ్తే వాడు 30 మినిట్స్లోనే ఆ ట్రైన్ వెళ్ళిపోతుంది ఆ డిస్టెన్స్ని, ఓకే. అయితే ఎంత స్పీడ్ పెంచాడని అడిగాడు. హౌ మచ్ మోర్ స్పీడ్ ఈజ్ రిక్వైర్డ్ టు కవర్ ద డిస్టెన్స్, ఓకే. సో దేర్ ద ఆన్సర్ ఈజ్ 20 కిలోమీటర్ పర్ హవర్. నెక్స్ట్ పర్సంటేజ్లో ఇచ్చారు. పర్సంటేజ్లో ఇచ్చిన దాన్ని పర్సంటేజ్ లేకుండా చెప్పాలి, ఓకే. పర్సంటేజ్లో ఇచ్చిన దాన్ని పర్సంటేజ్ రిమూవ్ చేయాలి అంటే, ఓకే, పర్సంటేజ్ రిమూవ్ చేయాలంటే బై 100 చేయాలి, ఓకే. అదే పర్సంటేజ్ యాడ్ చేయాలంటే ఇంటూ 100 చేయాలి, ఓకే. సో పర్సంటేజ్ రిమూవ్ చేయాలంటే బై 100 చేయాలి, పర్సంటేజ్ యాడ్ చేయాలంటే ఇంటూ 100 చేయాలి. కాబట్టి ఇక్కడ ఆల్రెడీ క్వశ్చన్లో పర్సంటేజ్ ఉంది కాబట్టి పర్సంటేజ్ రిమూవ్ చేయాలి కాబట్టి బై 100. సో బై 100 అయితే దీన్ని ఎలా సాల్వ్ చేస్తుంటే 3 ని 3/10 కింద రాసుకోవచ్చు. 0.3 అంటే 3/10 కింద రాయొచ్చు. ఆల్రెడీ కింద 100 ఉంది. సో 3/1000 అంటే 0.03 ఈజ్ ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్. 0.03 ఆప్షన్ బి ఇస్ ద ఆన్సర్. చూడండి, 0.3% క్వశ్చన్, 0.3%లో పర్సంటేజ్ రిమూవ్ చేయాలి. పర్సంటేజ్ రిమూవ్ చేయాలి అంటే బై 100, పర్సంటేజ్ యాడ్ చేయాలంటే ఇంటూ 100, రిమూవ్ చేయాలి కాబట్టి బై 100. 0.3 ని 3/10 కింద రాయొచ్చు. 100 × 100, ఓకే, 10 × 100 1000, 3/1000, 0.003. ఎందుకంటే కింద 3 జీరోస్ ఉన్నాయి అంటే పాయింట్ తర్వాత 3 వాల్యూస్ ఉండాలి. కాబట్టి ఆప్షన్ సి ఇస్ ద ఆన్సర్. అండర్స్టాండ్? నెక్స్ట్ క్వశ్చన్ నెంబర్ 50. సో దేర్ ద క్వశ్చన్ నెంబర్ 50 ఈజ్ సెల్లింగ్ ప్రైస్ ఈజ్ 680, లాస్ ఈజ్ 80, ద పర్సంటేజ్ ఆఫ్ లాస్, ఓకే. సో లాస్ పర్సంటేజ్ అయినా ప్రాఫిట్ పర్సంటేజ్ అయినా వాల్ ఫార్ములా ఏంటంటే, లాస్ పర్సంటేజ్ ఫార్ములా ఏంటి అంటే లాస్ బై సిపి ఇంటూ 100, ఓకే. ప్రాఫిట్ పర్సంటేజ్ కూడా ప్రాఫిట్ బై సిపి ఇంటూ 100,
ఓకే అలా ఫార్ములా యూజ్ చేసి చేయొచ్చు లేదా వితౌట్ యూజింగ్ ఫార్ములా కూడా చెప్పచ్చు ఓకే అయితే మనకి ఎంత ఇచ్చారు సెల్లింగ్ ప్రైస్ 680 వచ్చింది వాడు ఆ ప్రొడక్ట్ అమ్మడం వల్ల లాస్ వచ్చింది ఓకే ఒక వస్తువు యొక్క అమ్మిన వెల ఇచ్చాడు అమ్మిన వెల ఎంత అంటే 680 రూపాయలు అలా అమ్మడం ద్వారా వాడికి 80 రూపాయలు లాస్ వచ్చింది అంటే వాడు ఎక్కువకి కొన్నాడు తక్కువకి అమ్మేశాడు అంతే కదా ఇప్పుడు మనకి ఎప్పుడు లాస్ వస్తుంది ఎక్కువకి కొని తక్కువకి అమ్మేస్తే వస్తుంది ఓకే కాబట్టి వాడు ఎక్కువ కొంటాడు అంటే 680 కంటే ఎక్కువ కొన్నాడు ఎంత ఎక్కువ కొన్నాడు అంటే 680ని 80 కలిపితే 760 రూపీస్ కొన్నాడు కాబట్టి దేర్ ద సిపి ఈజ్ 760 ఓకే లాస్ ఈజ్ 80 రూపీస్ ఎస్పి ఈజ్ 680 ఓకే ఇంత కొని 80 రూపీస్ లాస్ కమ్మేశాడు కాబట్టి 860 కమ్మేశాడు ఓకే అయితే ఇప్పుడు లాస్ పర్సంటేజ్ అడిగాడు లాస్ పర్సంటేజ్ ఫార్ములా ఏంటంటే లాస్ బై సిపి ఇంటూ 100 ఫార్ములా యూజ్ చేసి చేస్తాయి లేదా ఇంకా చాలా మెథడ్స్ ఉన్నాయి షార్ట్ కట్లో కూడా చెప్పచ్చు ఓకే అది మీరు క్లాస్ విన్నప్పుడు నేను చెప్తాను ఓకే లాస్ పర్సంటేజ్ ఫార్ములా ఏంటంటే లాస్ లాస్ ఎంత 80 బై సిపి సిపి ఎంత 760 ఇంటూ 100 ఓకే సో జీరోకి జీరోకి నెక్స్ట్ ఈ రెండు కూడా ఏ టేబుల్లో క్యాన్సిల్ అవుతాయి ఓకే మనం 4 టేబుల్లో క్యాన్సిల్ చేయొచ్చు 4 టేబుల్లో 420 80 నెక్స్ట్ 4 టేబుల్లో 4 1 4 రిమైండర్ ఎంత మిగిలిపోయింది 3 మిగిలిపోయింది 36 4 9 36 ఓకే కాబట్టి 20 × 10 200 by 19 దీన్ని సాల్వ్ చేస్తే మనకు ఆన్సర్ వస్తుంది అయితే ఆప్షన్స్లో డినామినేటర్లో 19 ఎక్కడ లేదు సెల్లింగ్ ప్రైస్ ఈజ్ 680 లాస్ ఈజ్ 80 దెన్ పర్సంటేజ్ ఆఫ్ లాస్ ఎల్ బై సిపి ఇంటూ 100 80 బై వాట్ ఈస్ ద సిపి హియర్ 760 00 క్యాన్సల్ 00 క్యాన్సల్ So 80 is there, 76 is there. 4 table, 420 is 80. 4 ones are 4, 36. 490 is 36. 200 by 19. So monkey denominator 19 వచ్చింది. అయితే ఇక్కడ ఉన్న ఆన్సర్ లో ఎక్కడ 19 లేదు. So దీని కరెక్ట్ ఆన్సర్ ఎంత అంటే 19. 19 ones are 19. There the remainder is 1. 19 tens are 190. 10. ఓకే 10 బై 19 పర్సంటేజ్ ఈజ్ ద లాస్ ఓకే ఒకసారి మరొకసారి చెక్ చేద్దాము ఎక్కడైనా ఒకవేళ మిస్టేక్ చేసామన్నామో ఎస్పి 680 లాస్ ఈజ్ 80 సో మనకి సిపి అనేది ఎక్కువ అయ్యి ఎస్పి అనేది తక్కువ అయితే మనకి లాస్ వస్తుంది కాబట్టి 680కి 80 కలిపితే సో 680కి 80 కలిపితే 0 8 + 8 16 6 + 1 760 సో సిపి 760 ఓకే సో లాస్ పర్సంటేజ్ లాస్ బై సిపి ఇంటూ 100 ఓకే లాస్ ఎంత అంటే 80 80 బై సిపి ఎంత అంటే 760 ఇంటూ 100 ఓకే 80 ఇంటూ 760 బై 100లో 0కి 0కి క్యాన్సిల్ చేస్తాము 4 టేబుల్లో 420 ఇస్ 80 419 ఇస్ 76 20 × 10 200 200 by 19 10 by 19 పర్సంటేజ్ లాస్ వచ్చింది ఓకే దేర్ ఇస్ నో ఆప్షన్ ఇది 10 బై 19 పర్సంటేజ్ ఈజ్ ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్ ఓకే తర్వాత క్వశ్చన్ నెంబర్ 51 వచ్చేసరికి అమౌంట్ ఫార్ములా డైరెక్ట్ ఫార్ములా ఉంటుంది ఏంటంటే పి ఇంటూ 1 + TR/100 ఓకే ఒకవేళ మీకు ఆ ఫార్ములా కానీ గుర్తు లేకపోతే ఇంకోలా కూడా రాయొచ్చు ఎలా అంటే మనకి అమౌంట్ తెలిసిన మరొక ఫార్ములా ఏంటి ప్రిన్సిపల్ ప్లస్ ఇంట్రెస్ట్ ఫార్ములా ఏంటి పిటిఆర్ బై హండ్రెడ్
రెండిట్లో కూడా పీని కామన్ తీస్తే వన్ ప్లస్ టీఆర్ బై 100. సో అది ఎక్కడ ఉంది? ఆప్షన్ డి. డైరెక్ట్ ఫార్ములా ఇచ్చారు. నెక్స్ట్ క్వశ్చన్ నెంబర్ 52. సో క్వశ్చన్ నెంబర్ 52 తీసుకుంటే ద లెంత్ ఆఫ్ ఏ రెక్టాంగిల్ ఈజ్ 144 మీటర్ అండ్ ఇట్స్ ఏరియా ఈజ్ ఈక్వల్ టు ఏరియా ఆఫ్ స్క్వేర్ ఆఫ్ సైడ్ 48 మీటర్స్. ఒక రెక్టాంగిల్ ఉంది, ఒక స్క్వేర్ ఉంది. లెంత్ ఆఫ్ ఏ రెక్టాంగిల్ ఈజ్ 144. లెంత్ ఈజ్ గివెన్ ఫర్ రెక్టాంగిల్, ఓకే. అండ్ ఇట్స్ ఏరియా ఈజ్ ఈక్వల్ టు, సో దీని ఏరియా ఈక్వల్ అని చెప్పాడు, ఓకే. తర్వాత స్క్వేర్ ఆఫ్ సైడ్ 84 మీటర్స్. సో పెరిమీటర్ ఆఫ్ ద రెక్టాంగిల్ ఈజ్, ఓకే, మనం ఇచ్చిన క్వశ్చన్ జాగ్రత్తగా చూసుకుంటే లెంత్ ఆఫ్ ఏ రెక్టాంగిల్ ఈజ్ 144 మీటర్స్. ఇచ్చిన క్వశ్చన్లో రెక్టాంగిల్ యొక్క లెంత్ ఇచ్చారు, అందుకే రెక్టాంగిల్కి లెంత్ నేను రాశాను అక్కడ. తర్వాత అండ్ ఇట్స్ ఏరియా ఈజ్ ఈక్వల్ టు ద ఏరియా ఆఫ్ స్క్వేర్. అయితే రెక్టాంగిల్ ఏరియా, స్క్వేర్ ఏరియా ఈక్వల్ అని చెప్పాడు, రెండు యొక్క వైశాల్యాలు సమానం అని చెప్పాడు, ఓకే. అండ్ ద స్క్వేర్ ఆఫ్ సైడ్, స్క్వేర్కి సైడ్ కూడా ఇచ్చేసాడు. ఇచ్చేసి పెరిమీటర్ అడుగుతున్నాడు, దేనికి? రెక్టాంగిల్కి అడుగుతున్నారు. అయితే మనకి ఇచ్చిన లాజిక్ ఏంటి అంటే రెండు ఏరియాస్ ఈక్వల్ అని చెప్పాడు, కాబట్టి దీని ఏరియా ఎల్ టు బీఈజ్ ఈక్వల్స్ టు దీని ఏరియా ఏ స్క్వేర్. ఇందులో ఎల్ మనకు తెలుసు 144 ఇంటూ బీఈజ్ ఈక్వల్ టు, ఏ కూడా తెలుసు 84 స్క్వేర్, అంటే 84 ఇంటూ 84. సో బీఈజ్ ఈక్వల్స్ టు 84 ఇంటూ 84 బై 144. ఇక్కడ ఇంటూ 144 ఈక్వల్ తర్వాతకు వెళ్తే బై 144 వస్తుంది, ఓకే. నెక్స్ట్ సో 12 7s ఎంత? 84. కాబట్టి 12 టేబుల్లో 12 12s 12 7s మళ్ళీ 12 టేబుల్లో 12 1s 12 7s. కాబట్టి మనకి బీఈజ్ ఈక్వల్స్ ఎంత వచ్చిందంటే 7 ఇంటూ 7 49. బ్రెత్ ఎంత వచ్చిందంటే 49 వచ్చింది. మనకి ఇచ్చిన క్వశ్చన్లో ఏమడిగాడు? పెరిమీటర్ ఆఫ్ ద రెక్టాంగిల్ అడిగాడు. పెరిమీటర్ ఎలా ఫైన్ చేస్తాము? ఫార్ములా ఆఫ్ పెరిమీటర్ 2 ఇంటూ ఎల్ ప్లస్ బి. ఆల్రెడీ వి నో ద లెంత్. లెంత్ మనకి ఇచ్చిన క్వశ్చన్లోనే ఇచ్చాడు, ఎంత? 144, ఓకే. బ్రెత్ ఎంత వచ్చింది? 49 వచ్చింది, ఓకే. 2 ఇంటూ 9 ప్లస్ 4 13. నెక్స్ట్ 4 ప్లస్ 4 8 ప్లస్ 1 9 1 193 2s 3 2s 6 9 2s 18. 2 1s 2 ప్లస్ 1 3 386 మీటర్స్. 386 మీటర్స్ ఈజ్ ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్, ఓకే. ఇచ్చిన క్వశ్చన్లో ఒక రెక్టాంగిల్ ఇచ్చారు, రెక్టాంగిల్కి లెంత్ ఇచ్చారు, స్క్వేర్ ఇచ్చారు, స్క్వేర్కి సైడ్ ఇచ్చారు. ఈ రెండు ఏరియాస్ ఈక్వల్ అని చెప్పారు, రెండు ఏరియాస్ ఈక్వల్ అని చెప్పాడు. కాబట్టి రెక్టాంగిల్ ఏరియా ఫార్ములా ఎంత అంటే లెంత్ ఇంటూ బ్రెత్. ఏరియా ఫార్ములా ఎంత? స్క్వేర్కి ఏరియా ఫార్ములా ఏంటంటే ఏ స్క్వేర్ సైడ్ ఇంటూ సైడ్, ఓకే. లెంత్ ఇంటూ బ్రెత్, లెంత్ వాల్యూ మనకు తెలుసు కాబట్టి 144 ఇంటూ బి. ఇందులో సైడ్ వాల్యూ 84 కాబట్టి 84 ఇంటూ 84, ఓకే. దాని నుంచి బ్రెత్ వాల్యూ ఫైండ్ చేశాను. బ్రెత్ వాల్యూ తెలిస్తే మనకి రెక్టాంగిల్ యొక్క పెరిమీటర్ ఫైండ్ చేయొచ్చు. పెరిమీటర్ ఫార్ములా ఎంత అంటే 2 ఇంటూ ఎల్ ప్లస్ బి, ఓకే. సో బేస్డ్ ఆన్ దట్ ఫార్ములా ఐ కెన్ ఫైండ్ ద పెరిమీటర్ ఆఫ్ ఏ రెక్టాంగిల్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 53. సో క్వశ్చన్ నెంబర్ 53 తీసుకుంటే వాల్యూమ్ ఆఫ్ క్యూబ్ ఆఫ్ సైడ్ 20 సెంటీమీటర్స్, ఓకే. సో ద వాల్యూమ్ ఆఫ్ క్యూబ్, ద ఫార్ములా ఆఫ్ వాల్యూమ్ ఆఫ్ క్యూబ్ ఇస్ సైడ్ క్యూబ్, ఏ క్యూబ్, ఓకే. 20 సెంటీమీటర్ క్యూబ్, ఓకే. 2 క్యూబ్ 8 300 సెంటీమీటర్ క్యూబ్. సో దేర్ ద ఆన్సర్ ఇస్ బి. 20ని క్యూబ్ చేయాలి, 20 ఇంటూ 20 ఇంటూ 20. ఇంకా చెప్పాలంటే 2 2s 4 4 2s 8 0 0 0 3 0s, ఓకే. 8000 సెంటీమీటర్ క్యూబ్ ఈస్ ద వాల్యూమ్ ఆఫ్ ద క్యూబ్, ఓకే. నెక్స్ట్ క్వశ్చన్ రేషియోస్. రేషియోస్లో ఎక్సిస్ట్ వై ఇచ్చారు, వైఎస్ట్ జెడ్ ఇచ్చారు. ఎక్సిస్ట్ వైఎస్ట్ జెడ్ అడుగుతున్నారు, ఓకే. చాలా ఇంపార్టెంట్, చూడండి జాగ్రత్తగా. సో ఎక్సిస్ట్ వై, ఈస్ట్ జెడ్ మనకు అడిగింది, ఓకే. ఫస్ట్ దాంట్లో ఏమి ఇచ్చారు? 3:4 ఎక్సిస్ట్ వై, అందుకే ఎక్స్కి దగ్గర 3, వైకి దగ్గర 4. నెక్స్ట్ వై ఈస్ట్ జెడ్ ఎంత ఇచ్చారు? 4:5, వైకి దగ్గర 4, జెడ్కి దగ్గర 5. ఇప్పుడు ఇక్కడ ఒక ఎంప్టీ ప్లేస్ ఉండిపోయింది, ఇక్కడ ఒక ఎంప్టీ ప్లేస్ ఉండిపోయింది. ఈ ఎంప్టీ ప్లేసెస్లో ఏం రాయాలి అంటే జెడ్ దగ్గర ఈ ముందు నెంబర్ ఏది ఉందో అది రాసేయాలి, ఇక్కడ ఎక్స్ దగ్గర దాని తర్వాత నెంబర్ ఏది ఉందో అది రాయాలి. రాసిన తర్వాత మల్టీ, మూడిట్లో కూడా 4 ఉంది, 4 4 4
कैंसिल चेस्तान कैंसिल चेस्ते इक्कड इक्कड 3 इंटू 1 3 4 इंटू 1 4 5 इंटू 1 5 ओके వీటికి ఇంకా బ్రీఫ్ గా మీకు క్లియర్ ఎక్స్‌ప్లనేషన్ కావాలంటే టాపిక్ ఎక్స్‌ప్లనేషన్ మీకు YouTube లో ఉంది వీడియోలో అది చూడండి మీకు అర్థమైతది కాబట్టి 3:4:5 3:4:5 ఆప్షన్ ఏ ఇస్ ద ఆన్సర్ ఓకే నెక్స్ట్ క్వశ్చన్ నంబర్ 55 ఏ బిజినెస్ మ్యాన్ బాట్ 23 రేడియోస్ అండ్ గేవ్ ఏ అమౌంట్ ఆఫ్ 9000 అండ్ In return, he took 7 rupees from the shopkeeper. What do you find the cost of the each radio? Okay, radio cost and the adutunar. Aithe radio cost ela find chestaru businessman bought 23 radios. Inni radios konnadu 23 radios konnadu. Aithe vaadu enta amount ichadu 9000 rupees ichadu. 9000 rupees isthe malli vaadu enti return enta ichadu 7 rupees return ichadu. Ante vaadu enta ichinattu 9000 minus 7. So 9000 nunchi 7 subtract chesthe 8993 rupees vaadu ఆ రేడియోస్ కొన్నాడు సో కాబట్టి 8993 రూపీస్ వాడు రేడియోస్ కొంటే ఓకే వాట్ డు యు ఫైండ్ ద కాస్ట్ ఆఫ్ ఈచ్ రేడియో ఒక రేడియో వాల్యూ ఎంత అడుగుతాడు ఒక రేడియో వాల్యూ కావాలంటే డివైడ్ చేయాలి అంటే 8993 బై టోటల్ ఎన్ని రేడియోస్ ఉన్నాయి 23 రేడియోస్ అంటే 8993 బై 23 సో ఆప్షన్ సి ఇస్ ద ఆన్సర్ ఈచ్ రేడియో వాల్యూ కావాలి అంటే ఇలా చేయాలి తర్వాత ద గ్రేటెస్ట్ కామన్ ఫ్యాక్టర్ ఆఫ్ The greatest common factor of 16, 48, 64. Okay, so greatest common factor ante HCF. Okay, HCF find cheyali 16 ki 48 ki 64 ki. Aithe 16 ki 48 ki 64 ki HCF kavali ante simple ga cheyachu. Okay, mana 3 kuda a table lo vasthe table tho cancel cheyachu. 3 kuda manaki 16 table lo vasthe. Leda meer 16 table telli anukunte a table lo kuda cheyachu. A table lo 8 to 16. 8 6 48 8 8 64 మళ్ళీ ఇక్కడ ఈ 3 కూడా వస్తే క్యాన్సిల్ చేయాలి లేకపోతే మొత్తం అన్ని నంబర్స్ ని క్యాన్సిల్ చేసేయాలి ఓకే హెచ్సిఎఫ్ షార్ట్ కట్ ఇది 2 టేబుల్ వస్తుంది 2 టేబుల్ 2 1 2 3 2 4 ఎప్పుడైనా 1 వచ్చిన లేదా 3 ఒకే టేబుల్ రాని ఉన్నా అవన్నీ క్యాన్సిల్ చేసేయాలి మిగిలినది ఎంత 8 ఇంటూ 2 8 2 16 ఇది షార్ట్ కట్ మీకు చెప్పింది హెచ్సిఎఫ్ అనేది చాలా మెథడ్స్ లో మనం చేయొచ్చు ఓకే మీకు ఇవన్నీ కూడా విత్ మెథడ్స్ షార్ట్ కట్స్ తో కూడా కావాలి అనుకుంటే మీరు ఆ టాపిక్ ఎక్స్‌ప్లనేషన్ వింటే మీకు తెలుస్తది నెక్స్ట్ కెపాసిటీ ఆఫ్ యువర్ రైల్వే వాగన్ ఇస్ 2000 లీటర్స్ నంబర్ ఆఫ్ వాగన్స్ రిక్వైర్డ్ ఫర్ 40 కిలోలీటర్స్ ఓకే రైల్వే వాగన్ కెపాసిటీ ఎంతమ్మా 2000 లీటర్స్ అయితే నంబర్ ఆఫ్ వాగన్స్ రిక్వైర్డ్ ఫర్ 40 కిలోలీటర్స్ 40 కిలోలీటర్స్ మనకు కావాలంటే ఎన్ని వాగన్స్ ఉండాలి అడుగుతున్నాడు ఓకే సో ఒక వాగన్ ఎంత అంటే 2000 లీటర్స్ కి ఒక వాగన్ వస్తది ఒక వాగన్ లో 2000 లీటర్స్ పడతది ఓకే అయితే 40 కిలోలీటర్స్ కావాలి 40 కిలోలీటర్స్ అంటే కిలో అంటే ఎంత అంటే 10 టు ద పవర్ ఆఫ్ 3 అంటే 40 ఇంటూ 1000 చేయాలి 40 ఇంటూ 1000 చేస్తే అది కూడా లీటర్స్ లో మారిపోతది అంటే మనకి 40000 40000 లీటర్స్ కావాలంటే ఎన్ని వాగన్స్ ఉండాలి సో ఎన్ని వాగన్స్ ఉండాలి అంటే క్వశ్చన్ మార్క్ ఎక్కడైతే ఆపోజిట్ గా ఉంది దాని డినామినేటర్ లో వేయాలి సో 2000 ఈ రెండు మల్టిప్లై చేయాలంటే 40000 బై 2000 చేస్తే మనకు ఆన్సర్ వస్తుంది 0 2 1 2 20 అంటే మొత్తం మనకి ఎన్ని వాగన్స్ కావాలంటే 20 వాగన్స్ కావాలి ఓకే నెక్స్ట్ పెరిమీటర్ ఆఫ్ ఏ స్క్వేర్ ఆఫ్ 1 హెక్టార్ ఏరియా ఇస్ ఓకే 1 హెక్టార్ ఏరియా ఉన్న దానికి పెరిమీటర్ ఎంత అడుగుతాడు 1 హెక్టార్ అంటే ఎంత 1 హెక్టార్ అంటే ఎంత 10000 స్క్వేర్ మీటర్ ఓకే 1 హెక్టార్ అంటే 10000 స్క్వేర్ మీటర్ ఓకే కాబట్టి పెరిమీటర్ ఆఫ్ స్క్వేర్ సో 10000 స్క్వేర్ మీటర్ యొక్క ఏరియా ఉంది కాబట్టి సో a స్క్వేర్ ఇస్ ఈక్వల్స్ టు 10000 స్క్వేర్ మీటర్ ఓకే a ఇస్ ఈక్వల్స్ టు 100 మీటర్స్ a ఈక్వల్ టు 100 మీటర్స్ వాట్ ఇస్ ద ఫార్ములా ఆఫ్ పెరిమీటర్ 4a ఓకే పెరిమీటర్ ఫార్ములా ఏంటి 4a 4 इंटू 100 सो टोटल दर आंसर इज 400 मीटर्स नेक्स्ट लास्ट क्वेश्चन व्हाट नंबर शेल बी एडेड टू ईच ऑफ द नंबर 4 7 14 22 टू फॉर्म द टर्म्स इन ए प्रोपोर्शन व्हाट इज प्रोपोर्शन द मीनिंग ऑफ प्रोपोर्शन मींस प्रोडक्ट ऑफ मीन टर्म्स इज इक्वल टू प्रोडक्ट ऑफ
x terms. సో దీన్ని ఎక్స్ వెదర్ చేయడం కన్నా ఈజీగా ఆప్షన్ నుంచి చేసేయచ్చు. సో ఆప్షన్ నుంచి చేసేటప్పుడు ఈ మధ్య రెండు మల్టిప్లై చేస్తే చివరి రెండు మల్టిప్లై చేసినా ఈక్వల్ అవ్వాలి. అయితే ఫస్ట్ ఎంత నెంబర్ని యాడ్ చేస్తే అన్నాడు, అంటే మనకు ఆన్సర్లో ఉంది. ఫస్ట్ వన్ యాడ్ చేస్తాం అనుకోండి, ఫోర్కి వన్ చేస్తే ఫైవ్, సెవెన్కి వన్ చేస్తే ఎయిట్, ఫోర్ని వన్ చేస్తే ట్వంటీ టూ, వన్ చేస్తే ట్వంటీ త్రీ, ఫిఫ్టీన్ ఎయిట్స్ ఫిఫ్టీన్ ఎయిట్స్ ఫిఫ్టీన్ ఎయిట్స్ వన్ ట్వంటీ, ట్వంటీ త్రీ ఫైవ్ సార్ 115. ఓకే, కాబట్టి రెండు ఈక్వల్ అవ్వలేదు, అంటే ఆప్షన్ వన్ అనేది కాదు. ఆప్షన్ టూ తీసుకుందాం, ఫోర్కి టూ కలిపితే సిక్స్, సెవెన్కి టూ కలిపితే ఫోర్టీన్, టూ కలిపితే సిక్స్టీన్, ట్వంటీ టూకి టూ కలిపితే ట్వంటీ ఫోర్, సిక్స్టీన్ నైన్ సార్ 144, ట్వంటీ ఫోర్ సిక్స్ 144, సరిపోయిందా లేదా? ఓకే, అంటే ఆన్సర్ ఎంతమ్మా? ఆప్షన్ టూ. ఓకే, ఇది మీరు క్లాస్ వింటే, రేషియన్ ప్రపోర్షన్ క్లాస్ వింటే ఇవన్నీ కూడా మీకు వస్తాయి. ఓకే, సో మీరందరూ కూడా ఆల్రెడీ ఎగ్జామ్ అనేది రాసి ఉన్నారు కాబట్టి దానికి పేపర్ ఎక్స్ప్లెనేషన్ అనేది చెప్పడం జరిగింది. ఇది కొంతమందికి అర్థమవ్వచ్చు, కొంతమందికి అర్థం కాదు. ఎవరికి అర్థమవుతుంది అంటే ఇప్పటి వరకు ఎవరైతే ఇవన్నీ మినిమం ప్రిపేర్ అయి ఉన్నారో వాళ్ళందరికీ నేను చెప్పిన పేపర్ ఎక్స్ప్లెనేషన్ అర్థమవుతుంది. ఓకే, సో ఒకవేళ మీరు ఇప్పటి వరకు విని ఉండకపోతే మా యూట్యూబ్ ఛానల్లో చాలా వరకు బేసిక్ క్లాస్ అన్నీ కూడా అప్లోడ్ చేయడం జరిగింది, అవన్నీ వినండి. సో మరిన్ని సైనిక్ స్కూల్ నవోదయ ఆర్ఎంఎస్ అప్డేట్స్ కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.